మ్యాంగ్లూర్ వారి షార్ట్ భాగవతం క్లాస్లో ఉన్నాము. అందరికీ స్వాగతం. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్యం నరం చైవ నరోత్తమం. దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వ భద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్ఠికీ. హరే కృష్ణ. అందరికి అర్జునుడు మనకి నిన్నటి క్లాస్లో మనం చూసింది ఈ అశ్వత్థామ ఇక వేరే గత్యంతరం లేక అశ్వాలు అలసిపోయి రథం ఆగిపోవడంతో ఇక ఈ బ్రహ్మాస్త్రాన్ని మన జలం స్పృశించి బ్రహ్మాస్త్రం మంత్రాన్ని చెప్పడం చూసాము. అప్పుడు అది తేజోమయమైన కాంతి సర్వదిక్కులా కూడా, మరి అది అణ్వాస్త్రంతో సమానం కాబట్టి దాని కాంతి విపరీతం, అది అన్ని దిక్కులా కూడా ఆ ప్రచండమైన వెలుగు వ్యాపించి దానితో అర్జునుడు దిగ్భ్రాంతి చెంది ఇక తనకి ఏదో ప్రాణాపాయం సంభవించబోతుందని భావించి భగవంతుడితో వెంటనే ఈ రకంగా పలకడం ప్రారంభించాడు. ఏది మరి ఇలా అవుతున్నది, ఏం చేయాలి అంటూ కాకుండా ముందుగా అంతటి విపత్కర పరిస్థితులలో కూడా భగవంతుణ్ణి ప్రార్థించడం మర్చిపోలేదు. సో కృష్ణ, నీవు దేవదేవుడవు, నీ శక్తి అనంతం, నువ్వు భక్తులందరికీ కూడా అభయంకరుడవు. మరి నువ్వు ఒక్కడివే మరి ఈ భవాగ్నితో పీడింపబడే ఈ జనులందరినీ కూడా నువ్వు ముక్తి మార్గంలోకి తెప్పించగల సామర్థ్యం నీకున్నది అని చెప్పి కీర్తించడం, ప్రార్థించడం నిన్నటి శ్లోకంలో చూసాం. తరువాత ఈరోజు నెక్స్ట్ శ్లోకాలో ఏమంటున్నాడు అంటే ఇంకా ప్రార్థనలోనే ఉన్నాడు. సో అంతటి విపత్కర పరిస్థితులలో కూడా ఏమాత్రం ఆందోళన చెందినప్పటికీ, తనకి ప్రాణాపాయం వస్తుంది అని తెలిసినప్పటికీ ఆందోళనతో ఏమీ కూడా భగవంతుణ్ణి ఆందోళనకరమైన ప్రశ్నలు కాకుండా భక్తిభావంతోనే ప్రార్థన చేయడం, అంటే ఏమి చెయ్యాలి అనేది కూడా భగవంతుడే నిర్ణయించగలరు అనే ఉద్దేశం ఉన్నా ముందుగా భగవంతుడిని ప్రార్థించడమే ముఖ్యోద్దేశంగా మనం చూస్తున్నాం. త్వమాద్య పురుష సాక్షాత్ ఈశ్వర ప్రకృతే పరః మాయాంప్యుదస్య చిచ్చక్త్యా కైవల్యే స్థిత ఆత్మని. త్వం ఆద్య పురుష, నీవు ఆది పురుషుడవు, సాక్షాత్ ఈశ్వరుడవు, ప్రకృతే పరః అంటే ఈ భౌతిక ప్రకృతికి పరమైన వాడివి. అంటే ఈ భౌతిక శక్తికి భగవంతుడు ఆ శక్తికి ప్రలోభపడనివాడు. అంటే ఈ భౌతికత్వానికి అతీతులు మనం. ఆయన శక్తియే అయినా ఇది కూడా భగవంతుడి బాహ్య శక్తి అయినప్పటికీ కూడా మరి భగవంతుడు ఆ శక్తికి అతీతులు. మరి మనమందరం ఈ భౌతిక శక్తికి, ఈ ప్రలోభాలకి గురి అవుతూ ఉంటాం. కానీ భగవంతుడు ఈ భౌతికత్వానికి అతీతుడు. సో ప్రకృతే పర అంటే ఈ ప్రకృతి అంటే ఈ భౌతిక ప్రకృతికి పరమైన వాడివి, అంటే దాని యొక్క ప్రలోభంలో, దాని యొక్క ఇన్ఫ్లుయెన్స్లో లేని వాడివి అని అర్థం అన్నమాట. మాయాంప్యుదస్య,
మరి నీవు ఈ మాయాశక్తిని ప్యూరస్య దూరం చేసిన వాడివి, మాయాశక్తికి అతీతుడు అని అర్థం. చిచ్చక్త్య అంటే నీ యొక్క చిత్తశక్తి, అంటే నీ ఆంతరంగిక శక్తి చిచ్చక్తి అని దాన్ని సంధి, చిత్ ప్లస్ శక్తి చిచ్చక్తి, అది సంధి అనమాట. ఐ థింక్ ద్విరుక్తకార సంధి ఏమో అనుకుంటున్నాను, బట్ చిత్ ప్లస్ శక్తి చిచ్చక్తి అంటే నీ యొక్క ఆంతరంగిక శక్తి. కైవల్యం అంటే మరి ఈ విశుద్ధ జ్ఞానానందం. కైవల్యం అంటే ఆత్మతత్వాన్ని తెలుసుకున్నటువంటి స్థితి, ఆత్మానందాన్ని ఆత్మానుభూతిని పొందినటువంటి స్థితి, కైవల్య స్థితి ఆత్మయందు నువ్వెప్పుడు కూడా ఈ సచ్చిత్తానంద స్థితిలోనే ఉండేవాడివి అని భగవంతుణ్ణి అంటున్నాడు. నీవు ఆది పురుషుడవు, ఆధ్యాత్మిక శక్తి చేత నీవు ఈ భౌతిక ప్రకృతికి దాని ప్రభావానికి కూడా దూరంగా ఉండగలవు. నీవు ఎప్పుడు కూడా మరి ఈ ఆధ్యాత్మిక నీ చిచ్చక్తి అంటే నీ ఆంతరంగిక శక్తితో నీవెప్పుడు కైవల్య స్థితిలోనే ఉంటావు. అంటే ఎప్పుడు కూడా నువ్వు సచ్చిత్తానంద స్థితిలో, ఆత్మ తత్వంలోనే, ఆనందంలోనే, ఆధ్యాత్మిక జ్ఞానానందాల్లో స్థితుడవై ఉంటావు అని అర్థం. సో మన ఆత్మ సచ్చిత్తానంద, భగవంతుడు సచ్చితానందుడే, అందుకే మన ఆత్మ కూడా సచ్చిదానందం. సో భగవంతుడే ఎప్పుడు సచ్చిత్తానంద, కాబట్టి నీవెప్పుడూ అటువంటి ఆ కైవల్య స్థితిలోనే ఉన్నవాడివి. నీ అంతరంగం ఎటువంటిది అంటే ఎప్పుడూ సచ్చిత్తానందమే నీ అంతరంగం అని ఈ శ్లోకంలో భగవంతుణ్ణి ఈ రకంగా ప్రార్థించుతూ ఆయన్ని కొనియాడటం కూడా చేస్తున్నారు. సో ఎవరైతే భగవంతుణ్ణి శరణు వేడతారు, ఇది శ్లోకానికి అర్థం. ఇక భాష్యంలో ఏం చెప్తున్నారంటే, తన చరణ కమలాలని ఎవరైతే శరణు వేడతారో వాళ్ళు అజ్ఞాన బంధాల నుంచి విముక్తులు కాగలరని భగవద్గీతలో మనం చూసాం. సో భగవంతుడు ఒకవేళ మనం సూర్యుడు వంటి వాడైతే మరి మాయ ఎలాంటిది? ఈ భౌతికత్వమే మాయ కదా. సో జగమే మాయ అని మనం వింటాం. అంటే ఈ భౌతికత్వం అంతా మాయ, అది అంధకారం లాంటిది. కాబట్టి సూర్యుడు గనక ఉదయిస్తే అంధకారం ఎలా అయితే అంతరించిపోతుందో అలా అజ్ఞానం కూడా మరి భగవంతుడి వల్ల అంతరించిపోగలదు. అంటే అజ్ఞానం నుంచి బయటపడడానికి ఇక్కడ చక్కటి మార్గాన్ని మనకి ఉపదేశింపబడుతోంది అని చెప్తున్నారు. సో అంటే భగవంతుడు ఆది పురుషుడు ఆధ్యాత్మిక శక్తితో మరి భౌతిక ప్రభావాలకు దూరంగా ఉండగలడు. నిత్యానందుడు ఆధ్యాత్మిక జ్ఞానంలో స్థితుడు. కాబట్టి భగవంతుడిని ఇక్కడ ఆది పురుషుడుగా మరి చెప్పడం, మరి భగవంతుడి నుండి మిగిలిన అవతారాలన్నీ కూడా అవతరించడం జరిగినాయి. సర్వవ్యాపి అయిన విష్ణువు కూడా భగవంతుడి యొక్క ప్రధాన విస్తృతాంశం. మరి మనం చూస్తాం కదా పురుషావతారాల్లో మరి కారణోదక సాయి విష్ణు, గర్భోదక సాయి విష్ణు, క్షీరోదక సాయి విష్ణు పురుషావతారాలు. ఆ రకంగా భగవంతుడు అసంఖ్యాకమైన అవతారాలతో జీవులుగా, అవతారాలే కాదు జీవులుగా కూడా తన శక్తులన్నిటినీ మరి ప్రతి జీవిలో కూడా భగవంతుడు ఉన్నాడు. ఆత్మ ఎవరు అంటే భగవంతుడి యొక్క తత్వము అని మనం చూసామంటే ప్రతి జీవి కూడా భగవంతుడి యొక్క విస్తరణయే అన్నది ఇక్కడ మనకి భాష్యంలో గుర్తు చేస్తున్నారు విషయం. అనగా భగవంతుడే సమస్తానికి మరి ఆది పురుషుడు. అన్ని ఏదైనా ఈ జగత్తులో భగవంతుడు లేనిదే ఏదైనా క్షేత్రజ్ఞుల సంయోగమే. క్షేత్రమేమో భగవంతుడే, పంచభూతాలు కాబట్టి ఆ పంచభూతాలు భగవత్ సృష్టియే కాబట్టి క్షేత్రజ్ఞుడెవరు? లోపలున్న ఆత్మ పరమాత్మలు, అది భగవంతుడే. కాబట్టి సమస్తానికి కూడా మూలం ఆది పురుషుడు భగవంతుడే. భౌతిక జగత్తులో మనం అనుభవించే అతని యొక్క రూపం కూడా మరి భగవంతుడి యొక్క పాక్షిక ప్రాతినిధ్యం అని చెప్పి అంటున్నారు. అంటే మనకు కనిపించే ఈ జగత్తు కూడా భగవంతుడి శక్తిలో సగం, పాక్షికం, ఒక పార్ట్ మాత్రమే. పరమాత్మ రూపం కూడా భగవంతుల్లోనే ఉన్నది. అలాగే మరి ఆయన ఈ సృష్టికి, భౌతిక సృష్టికి పరుడు అని చెప్పారు కదా. అంటే దాని అర్థం ఏంటి? భౌతికత్వానికి ఆయన అతీతుడు అని చెప్పి
ఈ భౌతిక జగత్తు యొక్క ఆ భౌతిక జగత్తు మాయకు ఆయన లోబడి ఉండరు. సో అది భౌతికత్వానికి పరుడు అన్న మాటకు అర్థం. అలాగే ఇప్పుడు ఇంకొక ఎగ్జాంపుల్ ఏం చెప్తున్నారు అంటే, మరి ఇంకొక విషయం ఏంటంటే, భౌతిక జగత్తు యొక్క కర్మ ఫలితాలు ఆయనను ప్రభావితం చేయవు. ఎందుకు అంటే ఆయన భౌతిక సృష్టికి పరుడు. పైగా భగవంతుడు ఏది చేసినా కూడా ఆయన కర్మ ఫలాలను ఆశించి కోరికతో చేయడం లేదు, బాధ్యతగా చేస్తున్నారు. ఇది నా బాధ్యత అనుకుని చేసి కర్మఫలాలు కోసం చేయనప్పుడు దానివల్ల ఏ బంధాలు ఏర్పడవని మనం కర్మయోగంలో కూడా చూస్తాం. సో భగవంతుడు అందుకని ఏది చేసినా ఆయన తన డ్యూటీగా సృష్టి స్థితి లయలు ఆయన యొక్క బాధ్యత అనుకుని ఆయన చేస్తున్నారు. కాబట్టి అందుకు కూడా భగవంతుడికి ఎటువంటి కర్మ ఫలితాలు లేవు. అందుకే భగవంతుడు చెప్తారు, మనని నాకు దేని మీద కోరిక లేదు, నాకు లేనిది లేదు, కావలసినది లేదు, కోరిక లేదు, కానీ నా బాధ్యతను నేను నిర్వర్తిస్తున్నాను. నీవు కూడా నీ బాధ్యతని ఇలా నిర్వర్తించి అందరికీ కూడా మార్గదర్శకుడుగా అవ్వు. ఎందుకంటే మాటలతో కాదు చేతలతో చేసి చూపించడం సరి అయిన గురువు యొక్క లక్షణం. నేను గనక నా బాధ్యతను నిర్వర్తించకపోతే ఈ ప్రపంచం అంతా కూడా మరి తల్లక్రిందులవుతుంది. అందరూ కూడా మరి సరి అయినటువంటి ఎగ్జాంపుల్ మరి ఆదర్శవంతంగా ఉండాలి అందరికీ అన్నప్పుడు ఈ విధంగా ఎవరి పని వాళ్ళు సక్రమంగా చేయాలి అన్నది కూడా మనం అక్కడ చూసాం. సో అలా భగవంతుడు మరి ఆ రకంగా ఆయనకు కర్మబంధాలకు అతీతంగా ఉండే విధంగా ఆయన కర్మను కూడా చేస్తున్నారు. పైగా ఆ కర్మబంధాలకు ఆయన శక్తియే, ఆయన దేనికైనా అతీతుడుగా భగవంతుడు ఉండగలరు. సూర్యుడు లేని సమయంలో ఇక్కడ ఇంకొక ఎగ్జాంపుల్ ఏం చెప్తున్నారంటే, అంధకారం అనేది సూర్యుడి మీద ఆధారపడి ఉంటుంది. ఎందుకంటే సూర్యుడు ఉదయించినప్పుడు అంధకారం ఉండదు. అలాగే సూర్యుడు లేని సమయంలో అంధకారం ఉంటుంది, చీకటి ఉంటుంది. సూర్యుడు కాంతిమయుడైనట్లే భౌతికత్వానికి పరుడైన కృష్ణుడు కూడా ఆనందపూర్ణుడు. భగవంతుడు కూడా ఎప్పుడు సచ్చిదానంద తత్వంతో ఉన్న ఆనందపూర్ణుడు. అతడు ఆనంద పూర్ణత్వమే కాకుండా వైవిధ్య పూర్ణత్వం కూడా ఉన్నది భగవంతుడి కంటే. ఎన్నో రకాల ఫామ్స్ లోను రూపాలలోను భగవంతుడు కనిపిస్తున్నారు. కాబట్టి ఈ పరతత్వం అనేది ఎప్పుడు కూడా జడ పదార్థం కాదు, ఎంతో వాస్తవానికి ఇది నిజానికి వైవిధ్యంతో కూడుకున్నది. ఎంతో వెరైటీ ఉంది భగవంతుడి సృష్టిలో. ఒక్కటేగా భగవంతుడు సృష్టించింది మనిషినేనా, లేదా జంతువునేనా, లేదా పక్షినా, లేదా చేపనా, అన్ని సృష్టించింది. మరి ఈ భూమిని ఒక్కదాన్ని సృష్టించారా? ఎన్ని లోకాలను సృష్టించారు? మరి అలా ఈ విశ్వాలన్నిటినీ సృష్టించి ఎన్నో 84 లక్షల జీవరాశుల తర్వాత మానవ జన్మ అంటే ఎన్ని జీవరాశులను సృష్టిస్తున్నారు. సో భగవంతుడి యొక్క ఆయన ఆనంద పూర్ణత్వమే కాకుండా వైవిధ్య పూర్ణత్వం కూడా కలిగి ఉన్నాడు. ఆయన భగవంతుడు క్రియేట్ చేసినంత వెరైటీ మరి మనం ఏ సైంటిస్టులు ఏ సైన్స్ ఏది కూడా క్రియేట్ చేయటం కుదరదు. కాబట్టి ఈ పరతత్వం అనేది ఎప్పుడు జడమైనది కాదు, అంతటి వైవిధ్య పూర్ణమైనది. కాబట్టే భగవంతుడు ఈ త్రిగుణ పూర్ణమైన ఈ ప్రకృతికి పరుడు. ఇన్ని సృష్టించి మాయనే సృష్టించిన భగవంతుడు ఈ భౌతికత్వానికి అతీతంగా ఎందుకు ఉండలేరు? అది కూడా ఆయన శక్తి అయినప్పుడు అని అంటున్నారు. అందుకని భౌతిక ప్రకృతికి పరుడు, అతడే అధ్యక్షుడు, అన్నిటినీ కూడా నడిపేటటువంటి డైరెక్టరు, అధ్యక్షుడు ఆయనే. కాబట్టి అతను పూర్ణుడు. తన శక్తి ద్వారా అతని జగాన్నంతటినీ కూడా పోషించి చివరికి లయింపజేయడం కూడా భగవంతుడు ఆయన చేయడం జరుగుతుంది. కాబట్టి ఆ భగవంతుడి యొక్క ధామంలో మాత్రం, ఆ పరంధామంలో ప్రతిదీ కూడా నిత్యమే, ప్రతిదీ కూడా పూర్ణమే. కాబట్టి ఈ జగత్తు యొక్క శక్తులు, పూర్ణాలు, ప్రతినిధులు, ఈ జగత్ శక్తులు లేదా శక్తి పూర్ణులైన ప్రతినిధుల ద్వారా కాకుండా సర్వశక్తులను కూడి ఉన్న సర్వశక్తిమంతుని చేతనే నిర్వహింపబడుతుంది.
కాబట్టి ఈ జగత్తు చివరికి అంటే ఈ సెంటెన్స్ కి మళ్ళీ అర్థం ఏమిటి అంటే, ఈ జగత్తు ఏదో శక్తి, ఈ శక్తి పూర్ణులైన వాళ్ళ ప్రతినిధుల ద్వారా కాకుండా సర్వశక్తులతో ఉన్న భగవంతుడి చేతనే నిర్వహింపబడుతోంది. అంటే ఇక్కడ మరి దేవతలు ఉన్నా వాళ్ళ డ్యూటీస్ వాళ్ళు చేస్తున్నా కూడా ఈ జగత్తంతా ఫైనల్ గా నిర్వహింపబడేది భగవంతుడి వలననే అని చెప్తున్నారు. సో భగవంతుడి ధామము నిత్యమైనది, పూర్ణమైనది అని మళ్ళీ ఇంకొక విషయం కూడా చివరిలో చెప్పడం జరిగింది. సో అది ఈరోజు 23వ శ్లోకం పూర్తి చేశాం. రేపు క్లాస్లో 24th శ్లోక చూద్దాం కానీ. హరే కృష్ణ అందరికీ. చాలా బాగా చెప్పారు. వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ అందరికీ. హరే కృష్ణ. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. రేపు 24వ శ్లోకం చూడొచ్చు. అందరికీ ధన్యవాదాలు. మరి క్లాస్ ఎండ్ చేద్దాము. హరే కృష్ణ అందరికీ.